নমস্কার গিরিগিথানি, মি কৃষ্ণকান্ত, বিএমটিভিত হাবিরে সম্ভাষা জানাউরি। নিয়ামপারা ইম্পর্টেন্ট আপডেট খানি লো আইলুতা। পইলাকার আপডেটহান অইলতাই ব্যাংক বারো ফাইন্যান্সিয়াল ইনস্টিটিউশন, যেতাত আমি কিস্তি দিয়ার, ইএমআই দিয়ার বা যেতা গরে গরে দাইয়া কিস্তি নিতারাগা, ঔতারে আরবিআই এ ইনস্ট্রাকশন দিল 3 মাস অবধি কোনো কিস্তি না নেনানিকা, মার্চেত্ত মে অবধি। ঠিক আছে, মার্চ, এপ্রিল, মে কোনো কিস্তি দেনা না লাগতই, চাহে বন্ধন হোক, চাহে যে কোনো এসাদে কিস্তি হোক, বা গাড়ির ইএমআই হোক, বা হোম লোন হোক, ঔসাদে কিস্তি কোনোতা আরবিআই মাতেছে ব্যাংকরে যে না নেনানিকা। ইনস্ট্রাকশনহান হব্বা ইনস্ট্রাকশনহান, যেতাই কিস্তি লসি তানুরকা হব্বা, ইয়োহান চিন্তা করিয়া থাইতারা অনেকগই যে আমার তাতে রোজগার নেই, আমি কিসাদে করতাঙাই, এহান হব্বা পৌহান, হাব্বিরে যাহাতে এ পৌহান শেয়ার করে দি। 2 নম্বর য়ারিহান অইলতাই আমার মণিপুরী শৌ আগো, সুমন সিনহা বুলিয়া, তা দৈনিক প্রান্তজ্যোতিত কাম করেরগো, তা গেলগা কালি রাতি, তা নিজর স্টাফ আগরে থদেনাকা গাড়িহার লো গেছেগা, ফিরতে কাঠাল রোডে কতগো মুনিশৌয়ে দরিয়া তার লগে টটরা টটরি উল্টাপাল্টি তর্কাতর্কি করিয়া তারে কিলা বেলাসি। নিয়ামপারা শাস্তি লাগের, আমার আকতাই আমার আগরে কিলেইতারা। তা তার আই কার্ডহান দৌহাসে, তেবউ তারে কিলানি অসে। নিয়ামপারা শাস্তি লাগিল, মিডিয়াত কাম করতারা মানু আকতারে এসাদে করানি থক নেই। মি নিয়ামপারা ঔ মানু তারে ধিক্কার জানাউরি, ঔ মানু তারে মি এহান বাগানি মনাউরি, মিডিয়া নেইলে এসাদে পৌ এতা নাও পেইতাঙাই, খানিক চিন্তাধারা করি। মি প্রশাসনরে রিকোয়েস্ট করুরি, এ জিনিস এহানাত খানিক করে ইয়ে করানিকা, যেতাই এ কাণ্ডহান করেছি, ঔতারে গিরিগিথানি গাছি তারে খানি তেললাম, হাওয়া খানি খোয়ানিকা বুলিয়া। কিসাদে গই করেছি, হার নাও পাসি, যদি কোনো গই ঔসাদে হারপেয়া থাইলে কমেন্টে যেসাদে বাগেই বাং আমারে। আরাক হব্বা পৌহান অইলতাই, নিয়ামপারা মানু চিন্তা করলা যে আমার দোকানদার দোকান না খুলের হান্তে আমি কিসাদে জিনিসপত্র আনতাঙাই। গভর্নমেন্ট অফ আসামে এহান অ্যানাউন্সমেন্টহান করলো। বিয়ানকার 8টাত্ত সেন্দাকার 7টা পেয়া যত গ্রোসারি স্টোরস এতা খুলতই। বারো বিয়ানকার 8টাত্ত মাদানকার 4টা পেয়া হোলসেলর যেতা দোকান ঔতা খোলা থাইতই। নিয়ামপারা মানুয়ে জিনিস আনান নুয়ারানির কারণে দোকানে দাম বাড়াসি, এবাকা ঔহানরকা বুলিয়া স্টেপ এহান নিল বাতা। আরাক য়ারিহান অইলতাই এহানাত ইম্পর্টেন্ট জিনিসহান, যেবাকা আমি জিনিস লনা যিতাঙাইগা, ঔবাকা ডিস্টেন্সহান মেইনটেইন করানি, 1 মিটার ডিস্টেন্সেত্ত দূরত্ব, মানে দুগই আকপেই না তিলনি, মিটার আহান গ্যাপ থনা, ঔহান নিয়ামপারা ইম্পর্টেন্ট। নাম্বার 2, দোকানদার উগই তার দোকানহানর মুঙে স্যানিটাইজার আগো থনা, হব্বা সাবন আগো থনা, পানি থনা, যাহাতে মানু আগো গিয়াও হব্বা করে আত দোনা আর কি, আত দইয়া করানি। দোকানহানাত না হমাইয়া বাহিরেত্তই তার দোকানর জিনিস আনিলনা, দোকানদার উগই দেনা। এহান ইম্পর্টেন্ট য়ারিহান, হাব্বি এহান ফলো করি। হাবিত্ত ইম্পর্টেন্ট য়ারিহান অইলতাই ডব্লিউএইচওর ডাইরেক্টরগই এবাকা অ্যানাউন্সমেন্ট আহান করলো যে করোনা ভাইরাসেত্ত কিসাদে জিংতানি, কিসাদে নিজরে ইয়ে করানি। পইলাকার য়ারিহান অইলতাই মাতলোতাই সিগারেট, বিড়ি, যেতা গাঞ্জা পিতারা ঔতা না পিয়ানি। 2 নম্বর য়ারিহান অইলতাই মদ না পিয়ানি, ড্রিঙ্ক না করানি, ধূম্রপান না করানি, সাদা সুদা না হানি। কিয়া বুললেতে এতা খেলে নিজর ইমিউন সিস্টেমহান উইক অর, তেললাম যে কোনো জীবাণু আগই অ্যাটাক করের, ঔহানরকা পইলা ঔহান না করানি বুলেছে। 3 নম্বর য়ারিহান আরাক ইনস্ট্রাকশনহান দিলতাই কিতা, নিক্কা দিন আধা ঘন্টা এক্সারসাইজ করানি, ডাঙর মানুরকা, হুকাংশরকা 1 ঘন্টা এক্সারসাইজ, নাইলে খেলাধুলা, নাইলে ডান্স, যে কোনো আকতা করিয়া নিজর গারিগত্ত গামফুটাও বেলানি বুললো। 3 নম্বরহান মাতলোতাই কিতা, গরে যেতা শাকসবজি, লতা পাতা আছে, ঔতা খানা, ঔতা খেলে নিজর ইমিউন সিস্টেমহান ইমপ্রুভ অর, মানে রোগ প্রতিষেধক ক্ষমতাহান ইমপ্রুভ অর। আরাক ইম্পর্টেন্ট য়ারিহান ঔহান অইলতাই নিজর মেন্টাল হেলথ এগো সবসময় ঠিক থানা, নেগেটিভ চিন্তা না করানি, মানুলো কৌলিকানা না করানি, সবসময় হারৌ অইয়া হব্বা অইয়া থানার চেষ্টা করানি, আগরে আগরে পাং করানির চেষ্টা করানি। নিয়ামপারা নিউজে আজে বাজে যেতা পৌ দিতারা ঔতা না চানিকা মাতলো, গরে বইয়া হয়তো হব্বা গীতা, রামায়ণ, যে কোনো আকতা পাকরানি বা হব্বা লেরিক পাকরানি, মানু লগে তিলইয়া হারৌ হারৌ অইয়া থানা, খেলাধুলা করানি, এসাদে করলে নিজর ব্রেইন এগো সবসময় পজিটিভ অইয়া থাইতই। পজিটিভ মানু তারাং নুয়ারাউতাই কম এফেক্ট করের। নেগেটিভ মানু তারাং তেললাম এফেক্ট করের, নেগেটিভ মানু তাই নুয়ারাইলেও তেললাম উতা দৌড় খোয়া জিতারাগা। ঔহানরকা সবসময় পজিটিভ থানার চেষ্টা করানিকা বাগেইল। শিলচরে মিউনিসিপ্যালিটি বোর্ডে যত প্রকার গলি আছে, উতা হাব্বিত তা ব্লিচিং পাউডার ছিটুয়েইল, স্যানিটাইজ করুয়ানিকা, যাহাতে এসাদে কোনো বিষাক্ত জীবাণু না কানাকা বুলিয়া। নিজেও, আমার যেতা নিয়ামপারা মি দেহুরি, নিয়ামপারা গাঙেদে, উসাদে আমার গিরিগিথানি গাহি উসাদে করতারা নিয়ামপারা হব্বা, নিজেও খানি পারা ব্লিচিং পাউডার খানি আনিয়া নিজর গরগর চারিও বেড়াদে, মুঙেদে, হাব্বি সিটেক। 2 নম্বর য়ারিহান গরে, আমি যেবাকা গাদ্দা বেলিয়ার, চাকুম চুকুম কিতা কিতি বেলিয়ার, উপে হব্বা করে গাত আগো খুলিয়া, গাত উগত বেলানি, কতদিন পিছেদে পিছেদে উপে bleaching powder regular সিটা দেনা, যাহাতে উপেত্ত কোনো শাক্তি জীবাণু নিকুলিয়া না হানি, এহান ইম্পর্টেন্ট য়ারিহান, হাব্বিয়ে এহান মনে থইবাং। যদি কোনো নালা থার, নালা উতাত ব্লিচিং পাউডারও সিটানি নিয়ামপারা ইম্পর্টেন্ট। গিরিগিথানি, এ পৌ এহানি হাব্বিগিরে শেয়ার করে দিক, এবাকার কাই শেয়ার করে দিক। এ পৌ এহান যদি আমার তা ইউটিউবে দেখলে, তাইলে আমার ইউটিউব চ্যানেলে সাবস্ক্রাইব করিক, আমার ফেসবুকে দেখলে ফেসবুক পেজে এহান লাইক বা ফলো করে দিক, ফলো করি এহান শেয়ার করে দিক। মি কৃষ্ণকান্ত শঙ্কর নুয়া পৌ আহানলো দেখা করতু। নমস্কার। বরাক প্রপার্টিজ, এপেই কম দামে হব্বা হব্বা জাগা পানা য়াকরের, এপেই জাগা লনা বারো বেসানির কাম চলের। Silchar bypass road, Chengkuri road, national highway, link road, Aizawl রোড, কাঠাল রোড, বিবেকানন্দ রোড, নিউ ভগতপুর, শিলচরগর টাউনগর ভিতরে বারো আর আর ফামে হব্বা হব্বা জাগা কম দামে পানা য়াকরের, রেডিমেড গরও এপেই পানা য়াকরের। আজিয়ারকাই যোগাযোগ করিক বরাক প্রপার্টিজ। কোনো গিরিগিথানিয়ে নিজর জাগা বা গর বেসানি মনেইলেও এ নম্বরে যোগাযোগ করিক, আমি হব্বা কাস্টমার তরাক করে পৌইতাঙাই। আজিয়ারকাই যোগাযোগ করিক বরাক প্রপার্টিজ, শিলচর।